นะโมตนะสัพพะโทอะคะยะนะสัมมานะโมตนะนะมาทาวรัตนตยัสสะยัมบังจักสมจะมาสักการกราบถวายบังคมอัตตะจัยปูคนพระพระเมียนพระเทพรมจักรกุฏโธคนประสังជាអំណៃព្រះរតនៈដល់ដំដំប្រសើរពងពោះនៅក្នុងលោកដោយសេចក្តីគោរពជ្រះថ្លាសូមជម្រើនពរញាតិញោមពុទ្ធបរិស័ទអរគុណតែបានអញ្ជើញមកកាន់វត្តព្រះស្មីរតនៈសាមគ្គីនៅថ្ងៃនេះជាថ្ងៃ300ខែអាសាឍឆ្នាំកាលពុទ្ធសករាជ2561ហើយថ្ងៃនេះក៏ជាថ្ងៃដែលញាតិញោមធ្វើវេនប្រចាំថ្ងៃអង្គារដែលមានបាសាសេលីបកាសិកិមបាសិកាឆាត់ណាងហើយថ្ងៃនេះក៏មានកម្មវិធីបុណ្យជាបណ្ឌកិច្ចក៏ដូចជាតេកណានុបទានឧបាសកវារុសដែលទទួលមរណភាពតាំងពីថ្ងៃពេញបរមីខែអាសាឍណាវេលាម៉ោង3ជាងពេលព្រឹកហើយថ្ងៃនេះបានញោមបាសិកាម៉ៅនៃចិត្តវិជ្ជាបាសិកាខុំអេងហើយមានការរួមដោយបាសិកាអរិយជនអេងដែរបាទអេងបាសិកាអេងដែរហើយបានញោមបាសិកាពុទ្ធយោបាសិកាធម្មលេនហើយបាសិកាសូមសាយបាសិកាសូមនៅវីបាសិកាមែនណាចៃមកចូលរួមក្នុងកម្មវិធីបុណ្យជាបណ្ឌកិច្ចកិច្ចការនុវត្តីនិងអូនហើយបាសាវារស់នឹងគាត់ទទួលមរណភាពនៅក្នុងជនមេយុ96ឆ្នាំដោយជរាពាធនិយាយទៅថាទុំជុំឲ្យឈឺអីថាត្រូវទៅពេទ្យទៅអីក៏មិនជាមានជំងឺអីត្រូវទៅពេទ្យទៅអីហ្នឹងទេហើយគាត់អស់អាយុនិយាយទៅគឺអស់អាយុបងចាំទុំជុំមកកម្មវិធីបន់ក៏ប្រាប់ទៅជាបន្តបន្តណាហើយបាញ់បាញ់ឬថាអ៊ីម៉ាន់ប្រសាងសម្រាប់ព្រះបរិបចណាខ្ញុំណាហើយសម្រាប់ព្រះបរិបដល់ធ្វើនៅឯណាទៅនៅវត្តណាដល់ណាអូសាធុហើយសៅតិចឡើយហើយចាំមានកម្មវិធីអីយ៉ាងណាយ៉ាងណាសម្រាប់ព្រះបរិបពីថ្ងៃណាទៅថ្ងៃណាពេលសម្បាអីយ៉ាងណាយ៉ាងណាចាំនិមន្តព្រះអង្គបញ្ញាវិសាឡោព្រោះកិច្ចការថ្ងៃនេះអាត្មាព្រះថាដឹងលឺទេប៉ុន្តែចង់និមន្តឲ្យបានថាប្រកាសឬក៏កំណត់ពេលវេលាឲ្យច្បាស់លាស់ចាំមកមើលតើពួកគេការងារស្មានមិនទទួលខាងណាទេទទួលគេបងបញ្ញាលោកទទួលខាងហ្នឹងលោកចាត់ចែងចង់និមន្តទៅណាទៅណីអីចឹងណាចាំចាំនឹងលេខបន្តិចលោកគាត់មកវិញណាហើយថ្ងៃនេះក៏មានប្រសាទអាកតកៈនិមន្តមកអង្គដែរអញ្ចឹងបានតិកៈអង្គដែរគឺបងសូកៈលោកនិមន្តមកពីសៀមនេះមកលោកមកសម្រាប់សូមកន្លែងចំណាក់អាស្រ័យហ្នឹងមិនដឹងប្រមាណថ្ងៃប្រកបទេគឺយ៉ាងនេះមកទឹកតាមមើលហើយថ្ងៃនេះលោកមកដល់ airport ហ្នឹងទីក្រុងបេសវិនហ្នឹងថាម៉ោង11មិនតែមកឆាប់មិនតាន់ទេលោកថាឆាប់ដល់នោះហើយលោកជីរត់ទៅលើមកជីអាឡានវិញជ
chia làm về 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 làmđây này bộ thà tập pi ở chế bài chế bài mà hả riêng phần lâm ấy đấy chẳng hạn về phần lâm ấy đấy mình cầm đắp mô không thể mình cầm đắp mô nó bên đây là nhôm chặt về đấy tiền và nát cái khăn còn nặng mà quay là khóc pi bộ ấy dân cầm đặt mõ cho nên cầm mõ toàn, cụ thể họ tham mõ một buổi còn lại ấy chăn chẳng á, cho nên mõ một buổi còn lại cầm tơ một đòn này nhớ cầm tiêu trong cầm thái nên mà là chẳng giờ tao tụt đòn ấy, nhiều một đòn phò na tiêu trong hai phò na cứ chơi cái đấm chăn phò nặng mỏ, tê la cầm mõ một buổi phay ở chi ngay la cầm mõ một buổi còn lại hay la, cho nên là một bơ lại chẳng thể, chẳng dân à tao tham một đầu chặt về mười mười cho nên á bởi ngày chàng là ngày bột bày rất nhóm đã đi dân tờ đấy ngày của con ngày sóc nhóm ê dân tờ về rực lắm đấy đấy ngày sang là thức có nhóm nặng dân tờ chẳng rạch là con mô mô na phơ mô na hai mô na chàng mô nặng nó không ngọt thế đôi chì có lấy khách bị khủng mặt đấy thông xa mà chi ấy đâu xì tiên nó đâu khủng mặt mô cùng mây cả lát đó, cùng mây cả lát thà ngay đấy như thế còn loạn còn thà mông đậm môi còn là mông đậm muối tức là mông đậm mùi mà ban chân lo và ban chân lo và lại giờ nên còn mặt đây mình ba tê rồi bây giờ chụp ra phải phải đập cây lửa nghi quá còn mặt ở bàn này còn đấy à mông là như còn loạn cũng còn nên mông máu còn điện này nên chân bây giờ mình toàn nghiệp chồng còn lại nên bàn rồi bù thì bây giờ còn mặt bàn xua đây cây dây mặt là toàn bàn đấy thời gian khả năng bây giờ phơi ấy cho bạn tiệm liếm nên hạt đôi chỉ là hầm chân rừng sơ sậy phơi ở tam cả lại tây sạ ai của phật tử bà tiếng nam mong quên phơi dụng như nhiều ai lại ngày nay xong chúng ta po sai chỉ mấy đòi dân nhau một vòi sạch chẳng o nên là ruộng này bị cắt bẹn bẹn đôi chia nơi đất bên sơn lan chẳng buồn bàn chiêm chỉ bỏ được mấy tháng và bà sợ và ruộng này chỉ bốc mê chỉ bỏ bà sợ không quay đây chỉ bốc và sẽ cà lim có tập tu một đợt nặng nghiệp nên cứ thà bị thầy đập phạt cơ thầy ở xa thầy nằm chôn lên về giúp cài sập cầm môi nằm vì thế này xạ sọc nên cứ trời đừng coi tục này thì từ lại mình là cái đạn nó vội trong cái đạn này từ lại mình là ghế ai cảm thấy bận có rốt phơ đôi tay nhau bàn riệp bàn bàn chân cứ rốt phơ chắp đi lên người đi tàu đó cứ chậm rãi về mà đất chỉ riêng ra lượng nghề là hốt mà chọc cảm thấy bận chiệp là cái gì mà sợ và luôn cảm thấy bận chậm rãi về mà đất đó cứ phơ nơi quan hệ máy rất là đại sao kỳ này sai giật hàm sai mồi hàm bấy lâu thay cầm rốt qua tập bột về bình thường là nó không chỉ một vấn đề nên cứ thôi chỉ riêng thôi là nghe chậm vì là nghe này to tàu chẳng còn chơi những cái phục vụ đại gia để trai chỉ nhận thì mình phải sao là hết qua là khi cái này được cửa nhận nhôm là bàn qua là cái đấy cho bàn chưa kia động năng là ngọc ni hay chơi một chỗ luôn làm thì bọn chia bọn là cái năng bọn này cứ ăn miên program thì bọn là bọn mình để miên program nó cứ bọn sọc này đây đang làm đang tao ná có chơi một chỗ rùm ấy chẳng tên đấy bọn phô tập học đi chắc bọn ở ngoài cho bọn phô nhận nhau được học nhé năng chẳng
ันเจียบเจียบลำลำปันลำเตยไทยสายเจียบต่อเจ็บเจ็บตั้งเจ็บยมเลยบันดังบันเลยให้ไปช่วยปรับต่อต่อเมียจันเตยช่วยปรับต่อต่อตั้งไปบันเจียบดังสมเด็จจูนเออพุทธศาสนาได้รองเลยปีนี้จะออกเลยให้ประตูไอ้นี่นั่งสุดแดงแต่ต้องจมวยนั่งสิกระไดสลับประตอตีกันนะมาไม่เคยไปมาหาแต่โมกเรียบานสาสู้เป็นสมาสามพุทธในขนมคุณปีขอดจักรกายสตตะนิมาลองไปต่อเลย54ตรงตึกปู362 362ปูนั้นให้เรียนโทรได้ฟังตรงสมดายจมวยนั้นมกเรียกเวียนนกได้บานสาสู้เป็นสมาสามปกนั้นไปมกเรียกเวียนนกได้กับปะเมียนลบกระไดไอ้นางเมียอาจิตะเมียนลบกระไดคือปวดปวดนางสับแต่เจี๊ยสักบาดจ่าเปรียวรีเปรียมนะแล้วน้องอะไรนาวแหวนนั้นคือสมตายปะโทจาเมียนอัตนัยปีรุ่งน้องข้อตะการนาการสับตะนาบานังไอปัญหาในโมกเรียบางสักส่วนก็จะประโยชน์ในยัดยมบทบริสันต์ในออกเลก็โดยที่บางที่ประโยชน์ในบทบริสันต์แต่บางที่คิดแต่งกระห้องแต่งมโนแต่งเตวดาบางสัตว์ในเปรตโคกันเอาให้หนึ่งบางจำราในปัญญาให้นั่งยืนยิ้มปฏิบัติตามพระโทในพระสมัยสามพุทธอังคลายในปัญหาหรือว่าโมกขเรียกเวียนนกในปานสักสู่โมกขเรียกเวียนนกกราบทูลขันธามกเวงได้กราบทูลบอกพระอังคราจำราพระอังคีสักเขียววงตรังจีเนี่ยปลายเมียนปลายยากระเมียนปลายยาลาหะพูอะไรจำได้ตรังจีประพุทธตรังดำลงโลแค่สักใดโลก็มองเรียกบานตู้ตู้ปรังแทนบอกเป็นประโคดำดอยจำแรงบุคคลกาปิจารณาในขันธ์ถึงโลกโดยมันได้มาจุเรียเตอร์โรคมันเคยนั่นแหละดังเชี่ยสมโลยันยมนั้นสมโลในบทเรียนในโลกสาสูนั้นบุคคลปิจารณาในขันธ์ถึงโลกนั้นโดยมันได้มาจุเรียเตอร์โรคมันเคยมาจุเรียนั้นมาตลอดยมมาจุเรียนั้นมันเอาไอ้มาเฉลี่ยป๊อปมาเฉลี่ยคือสิ่งใดสลับนั่นเองตัวนั่นไอ้คันทะโลนั่นมันเอาไอ้คันทะโลคันทะโลนั่นคือมันเอาคันปังโดยบอดออกมาแต่โดยปัญญาคือมนุษย์เทวดาพรหมนั่นเองมนุษย์เทวดาพรหมเราบอกแปลเตชะนะโสดกายโดยปัญญาคือสำหรับสัตว์โลกการนับนกครบจำใบแต่การนับครบดอกบัวรูปครบดอกกระมวยรูปครบบัวรวมได้คือสามสมวยภูมินี้คือถามแต่งมีนในสิ่งใดสลับเจ็ดข้อมาตาไม่เจริญนั้นสวัยโรคเคยจำอ่ะนะโปรดแทนกาตาเหล่านพบกันไปคือเจียกาการเลิกในขั้นเ
ได้เยปัญจะโวกาพบพบเรียนขันแพรมจะตัวโวกาพบพบเรียนขันบุญเอกับโวกาพบพบเรียนขันมวยพบเรียนขันแพรมทางจะปัญจะโวกาพบนั่นคือเมียนตาเติมแบบให้ประมวยคู่เหมือนกันคือเมียนอบายคู่นั้นบุญรวบประเทศชาติโลกายนั้นเมียนขันปรามคือเมียนรู้ประคันกาสันมัทเกี่ยวรวบแปลนั้นนะไอเวทเนคันคือการซอยอารมณ์จิตสกจิตตกเราทานระบบทานแปรติดชาสุดการสัญญาคันการจำเราต้องไปภูมินั่นแหละเรากำลังระบบแปรเจตนาสังขารคันคือเจตนาในเพื่อกรรมเมียนเราต้องไปภูมิบูนนั่นระบบแปรติดชาสุดกายนั่นไอ้นั่นวิญญาณขันคือการดังอารมณ์เคยรู้ตามเปิดในคือสมัยตามเปิดที่เจ็ดเดิมนั้นนั่นคือเชี่ยววิญญาณขันฉันขันตัวแปรนี่คือมีนึกน้องอายุปูนตัวปูนไอ้มนุษย์ตัวมีนขันแปรเตี่ยวด้าประมวยเชี่ยนั่นก็มีนขันแปรได้เรียนรูปคันเวทเรียคันสัญญาคันสังขารคันนั่งวิญญาณคันนี่แต่สันนบธรรมของเตวดานั่นคือสันนบตะเลคันนั่นเองเรียนรูปคันคือรูปกายตัวมูลบ้างของเตวดานั่นเรียนเวทเรียคันคือการซอยความที่ซอกติดตกมันซอกติดตกบ้างของเตวดานั่นเรียนสัญญาคันการจำเรื่องรายเซมเซบอมโรเตลดาเมียนสองคาร์คันคือการตั้งจัดนั่นคือการหล่ออันใดการหล่ออันใดนั่นคือจีตัวสองคาร์คันเรื่องวิญญาณคันนั่นคือการดังรำตามเปิดในจีบอมตาการจัดนั่นคือจีวิญญาณคันแต่เมียนทางมนุษย์ทางเตลดาผมบอกเชื่อนั้นฉันปัญจโวการพบพบดำเนินขันแปรมเมียนมาภัยกับมวยนั้นคือเราขนองการมาพบได้เมียนดับมวยใหญ่นะไอ้เราขนองรูปพบเมียนดับแปรมเราขนองรูปพร้อมดับมวยนั้นคือวิ่งใส่เงยมวยแจ้งเราสาวดับแปรมยิ่งพบดำเนินขันแปรมไปที่เนี่ยนั้นมันต้องเตียวตาได้ไออารูปพร้อมบุญจะตบโอกาสพบนั่นคือพบเมียนคันแต่บุญเตะเมียนรูปคันเตะคือเมียนแต่เมียนคันเมียนแต่เวทเนียคันสัญญาคันสังขารคันนั้นวิญญาณคันไอ้จุดในเอกะโอกาสพบพบเมียนคันมุ้ยคือบางตอนอาศัยในสัตว์ลองรูปกรมอาศัยในสัตว์นั่นคือเรื่องการเงินในยุคที่กลัวนั้นจำรานเขียนนั้นจำรานมันได้มันได้ทางมันได้การเงินจำโอนเงินมาโทรมันเกิดทางได้ทราบการเงินเช็ดดังรอมของแอ้งบางเช็ดการเงินตกนั่งจังก็ยิ่งจำรานมันได้เงินเช็ดได้เกี่ยวกับสัตว์อ่างทั้งเราเตรียมแต่รูปเป็นแนวเดียวกันมันลอยพ้นตกเราต้องอาศัยเงยปรมนั่นคือเมียนเตรูอับเมียนเนียมโทอับเมียนเนียมคันเตอันนี้ก็อับเมียนดังอับเมียนดังเรื่องราวไอเตปริสันทิประธานคุยคนคุยปรางรวยกับประธานได้เด็กปรางรวยกับตอนแต่ตอนอายุกับไปจนถ้าบางตรจบเตะให้ก็ตกเราตีนาอะไรนะตัวตามยะทากรรมจนเตะนั่นไงนั่นมาเรียบรอบสิ่งใดใครใครสิ่งแคร์บอกนี่คือจำเป็นเกียรติแท้โมกขเรียนเมียนนบนั้นกระสู้กระสู้แท้บอกไปประโกดำน้อยจุดดำตาบุกวลปิจารณาเคยดอกคันมันโดยบัดได้ไม่เกี่ยวเรียนเติบโลกมันเคยสู้แต่ปิจารณาดอกคันนั้นอย่างนั้นปะเด็กปัดดอกคันนั้นอย่างนั้น
ta bấy mình oai ngoài chuyện gì nữa rồi khởi cứ miền đây hà đầm bấy tao đầu tiên cũng quạt bấy dịch bấy sạp cứ chốc sạp từ đó thì cha là na rồi khăn đang dạng nát tớp cho vui quạt ông pi dịch bấy sạp na về thằng mày chuyện gì đâu mình khởi nhất cứ chốc sạp từ đó thì rồi mày chuyện gì đâu ắt khởi gì đâu sầm tạp ắt khởi nên cứ vừa to tè bộ cô là ai ban sủng rác chỉ cần thầy nhà sau hãy bệ để biến tơ mai chỉ để rộ lên khởi chẳng bệ kia tha phong sủng đài chạy to kiểu bồi năng mô khởi nhá phong trông sủng đài tha xoay nhiệt to lô càng ạ về khả sốc mô khởi nhá chia sạch tía sạch to อัตตานุตติธรรมอหังจักเอวังมัจจุตะราตะโรสิกาตะโรสิกาเอวังโลกังอเวคันตังมัจจริจีเนปัสสติลองไปดอลเลห์54ตรัมปูไปร้อยหกสิบปีนั้นแปรเกียรติใดโมทามเนียโมขริเนจโจจิเนจเมียนสเตสับกาโจปิกาดานานโลกนี่ดอยสุพีเวทไทจีรบอสโซนจีรบอสสาบโซนบุกวลดอนอัตตาหนุตเทคือสิกรายโยลเคยถ่าจีครูนปรามเจงเติมฉลองไม่เกี่ยวกับเจงบาอย่างนี้บุกวลพิจารณาเนาโลอย่างนี้บอกว่าพิจารณาเคยเนาโลอย่างนี้เติมไม่เกลียดโรคมันเคยตีวันโลกังเอาไว้ขันตังไม่เกลียดจีเนปัสติไม่เกลียดจีเนปัสติคือไม่เกลียดนั้นโรคมันเคยโลกนองโลกในเตตีวันโลกังเอาไว้ขันตังไม่จะเรียนนั่งโรบกวนนั่งนองโรเนี่ยเคยเต้เอวังจะจับไปเลยโรเคยยังไม่จะเรียนออกซิบออกหอมนายจะตามโรเลยบกวนลูกนองโรนี่ต้องไปสมลาบเตี้ยนั่นคือโรเคยแต่ก่อนไอ้มูลเหตุไอ้แต่ความต่างใจฮะมันเนียนโมขดีเนี่ยโจจะเนี่ยเมียนสเตสับแก้วเมียนสเตสับแก้วเตะนั่นคือการระลึกระลึกพิจารณาเรื่อยเรื่อยไอ้พิจารณาเรื่อยเรื่อยเราไอ้คือพิจารณาในโลกขั้นถึงโลกนี่ไอ้เคยจะเชื่อระบบโซ่เปียทายเชื่อระบบโซ่นี่คือโซ่จะสักบุคคลตัวครูโซ่จะตัวคลวนโซนจาวัตถุเชื่อว่าคลวนอวิจารณาจังเปียถัดโซนนี่นะมันเป็นโซนเคลื่อนไปถึงอ๋อเราเตะคือถัดโซนจาคลวนโซนจาตัวคลวนโซนจาวัตถุเชื่อว่าคลวนไอ้อวิจารณาเคยนะขั้นถึงโลกนี่คือการตอนให้สาบโซนเตยจะทำตาปลอดใจแห่งใจยินยอมสักขึ้นจะออกคะแนนโบขันปรามแต่บอลอ้อยเมียนสมาร์ดได้ไอ้อ้อยมีจารณาระเกียบบอลโซนนี่นะโซนจะคลุ้นยังมีจารณามือหลอกสับไงเมียนเอาไว้ได้ท่าทัดเทเลยที่เราบอกครูนเด้รูปกายเราทั้งไงนี่เรียนอะไรนะแต่ทัดเทเลยที่เราบอกครูนเด้ก็เลยนั่งให้เราฟังอ้อยวิจารณาทางโซนจากครูนั่นอ้อยวิจารณาไปเรื่อยๆนั่นไงเฮ้ยมาอย่างที่คือโซนจากโทมูลอย่างตีมุ้ยคือโซนจากนาคาตีนตีปีโซนแจกในสิ่งใดสอกตีใบโซนแจกตูครัวตีบวนคือเชี่ยวบอกได้มันหล่อแต่ดันแต่ยังเรียนกึศ
รียนปิจารณาเรียนอบรมสติจำรานปัญญาไปเคยหาโซนเมนหรือก็เหมือนเมนยังปิจารณาไปจะมาไปชวนไอ้นั่นเหมือนใจเชื่อมาคาที่มาสัมแดงตามโซนแล้วก็เอาปากกาจมูกปากกาสัมแดงจมูกโมกเรียนนั่นแต่ยังย้อนปิจารณาเมื่อท่าปากปิจารณาท่าพระองค์สมแดงท่าอ้อยปิจารณาดวงโลกนี้ขจีระบอกโซนนั่งโซนอย่างไรนั่นรูปกายนี่โซนจะคลุนอัตเมียนอ่ะไว้ท่าจีคลุนก็ตามปิจารณาออกมาเจอเนื้อตัวเองนะเดี๋ยวยืนสุกเกอร์ท่าจีคลุนยืนนั่นเมียนเต้เรายืนจังอ่อนเลยตัวเองนะเดี๋ยวท่าจีคลุนยืนนั่นต่อหอท่าสะจีระบอกยมปุติหอนะเจ้าเนคีระบานแน่เจระบานเขียวแน่เจ้ามุกมัดจีจะมองเจระบานแน่บักเขียวแน่จะเจอในเจระบานแน่จับบักเขียวแน่เจ้าพลนปราณหนุ่มบุญนักสัตว์เจระบานเขียวไอ้เขียวมันจะทำอะไรไอ้เขียวมันก็ไม่จะทำอะไรตอนนั้นยอมนานเนาะเจ้าเพียรขาดย่อมคือตรังในเจตการสอนหนังมัดผลนะจบในไอโรคการนี่คือเหมือนแม่เชียร์บักย่อมเตะคือเชียร์บักสับโซนแม่เรื่องแม่ละสับโซนเตอร์ตามทางไงเนี่ยย่อมเนี่ยตาวารกกายสับผมมวยชั้นน้ำจองกร้อยคือโซนจนอ้อหมอนับเป็นสองตามปีกาโมคือถ้าสับโซนมันทั้งไงมันติดมันทั้งไงมันติดจองกร้อยคือสับโซนจนอ้อสับสนชีวิตแต่บัดนี้ให้ญาติโยมทั้งอ๊อฟเนี่ยนั้นสังคมท่าในบ้านเราโหดเด็ดอ๋อเต้ไปเวลียมบนกรอยควงแต่เตยโดยขณีเต้ไอ้โปรไอ้โปรระบอกนั้นเรียกอัดเวชีระบอกล้วนเวชีระบอกโซนโซนจากล้วนโซนจากวัดเทาะเชียระบอกล้วนเปียแต่โซนจากวัดเทาะเชียระบอกล้วนนั้นคือจะมีเจตนาการได้ตั้งแต่ยลเคยว่าร่างกายนี่ที่ระบอบครูนให้คอมติงเรื่องอลังการมองติงเลี้ยวเปียกมองตามที่คุณแม่ตัวจ่ากันนี่เงียบเงียบเมื่อร่างกายนั้นเป็นนู่นเป็นนู่นช่วยเราคอเอาเราหดเด็แต่สุดท้ายสุดเกินค่ะเอาอันข้ออันอันเคลียร์อันเปียละอ้อใส่คอใส่ไตอันอันเคลียร์อันเปียตั้งละอ้ออันแตงเครื่องแตงชวนตั้งละอ้อไอ้รูปกายนี่เหมือนนึ่งจมูกนั่งระบาดระบาดนั่งระหดติดหมดผอมนั่งเดี๋ยวโซนจ่าระบาดครัวนั่งตีนอ่อนแต่ในสุดเกินค่ะระบาดครัวนั่งเดี๋ยวโซนจ่าระทอกเชี่ยระบาดครัวนั่งตีนอ่อนเอาไว้แล้วน้องโน้ตได้คืนจังเนี่ยจังให้บ้านบอกเอาไว้ปิดใจระนาดค่ะมันเนี่ยโมกข์ได้ยังโจเนี่ยโจจะเนี่ยเมียนสเตเรื่อยเรื่อยเมียนสมาร์ตได้เรื่อยเรื่อยให้ปีแจ่ระนาดโลกได้ทายเกี่ยวกับโซนนั่นคือออยปีแจ่ระนาดจำสัตว์เดียดังตอนนั้นอยู่ตัวแมวทำไมนั่งทำไมตาดูกับทำไมเราต้องมันปีดาวมั้งฮะทำไมถึงน่าท้ออยู่ไหมเอ้ยแต่ป่วยชื่อยังไม่ว่าส้มห้ามมาติดต้นต้นยังส้มห้ามมาติดต้นโอ้ไอ้โจรเราก้าวซับทำไมได้ไอ้หน่อยแปะผมบ้วนเราก้าวซับแปะผมบ้วนไอ้แปะผมบ้วนไอ้ทำไมนะทุกคนทำไมกันโฟบีไอโอ้ตบปากตะเกียบมวยโอ้ปากแบบกระนาดเตียโอ้หล่อเลยโอ้โหโลกมาได้ไงยี่ทำไมต่อไว้ยาวไหมกาวไปผมบวนโจกาวทำไมมาถึงอ๋อไอ้ปะมวยนะปะมากระนาดเตี้ยมาจะตำตามเชียงซ้ำคนเดียวจ้องรุมโกรังเกอร์เท่านี้จ้องสันตอว่าต้องกระหายเหนียวไม่หลอกเลยเนี่ยส่งสารบอกเจ้าจะมาสู่ต่ำทั้งบอกไอ้เคยลอยจันทร์หาหอกไอ้นั้นด่าให้ยังไงก็เลยออกมองไงทำอย่างไรไอ้โม
มันลงสดมันไอ้นั่นอ้อยกับบ้านอะไรได้ก็น่าเมียนจำมันไปทัวต่อไอ้จำก็ได้ต่ออ่ะอะไรนั่นนั่นอย่างนั้นหมดสตาร์ทนั่นเอาไว้น่ะร้องน่ะทัวนั่นน่ะยองเมียนแกหมดสตาร์ทไอ้นั่นแต่พอเอาอ้อยเยี่ยมพิจารณาออกเนี่ยนั่นไม่นำมกเรียกใช่ไหมถึงออกเนี่ยนั่นมกเรียกกระเดสูเลยตามตายอย่างนั้นคือเอาเยี่ยมพิจารณาออกเนี่ยกรบยางถึงออกท่ารูปยืนตีมันท่าเวทเนียคือการซอยอารมณ์เราไงแต่เยื่อเตยแต่เยื่อท่าเยื่อซอกเยื่อตกนั่นนะโยมมันซอกมันตกไปเจ็ดดำคือเชี่ยวเราบอสโซนไปอัดเนียมทัดเทเตได้พอเอาตรงตาขาจานาบะปิเจรนาโลซาโซนอย่างนี้บุกโกลนาได้ต่อเราอัดตาเราจะเทอัดตาเราจะเทแปลกับการยั่วคืนถ้าจีครูนตาโยเคยท่ารู้ไว้ตอนนี้สัญญาปัญคาวิญญาณนั่งคิดคลุ้นยักษ์ดอกเจ๋งดอกดอกกาโยเคยคอหนังเจ๋งดอกดอกกาประการหนังเจ๋งบุคคลน้องเอ๋เป็นนั่นแหละดอกดอกกาประการเจ๋งบ้างเติบคลองฝักไม่เกลี่ยนะเอวังโลกกาเอาไว้คำตั้งไม่เกลี่ยเนี่ยปัสสติไม่เกลี่ยคือโรเลยเคยให้เปียทำไม่เกลี่ยโรเลยเคยเป็นในท่าบุคคลนั่นคือยี่ชั่วโมงในประเทศไทยน่าสอบอะไรเลี้ยบังโลกาประกันโลกาในบ้านบ้านสำหรับประเทศไทยน่าสอบโลกประเทศเปลี่ยนชกการดำรงพบตั้งใบไอ้แบบชกการดำรงพบตั้งใบสมาร์ทเนี่ยนั่งบอกใบในไม่จะเรียกไม่จะเรียกโรเล่โรเล่เคยจำได้จำยันยมจำรีพอร์ตปีไม่จะเรียกจำรีพอร์ตปีสิ่งใดสักโลกการแต่เมียนสมาร์ทได้เมื่อสติสอบการพิจารณาเราทำแต่โลกเกิดดำนี้ถ้าเกิดเราบอกรู้ถ้าเกิดเราบอกโซนไอ้เล็กบางโลกาการเล็กบางโลกาโยเคยของบ้านเติบไอ้โดยความจำมีสิ่งใดสลับมาก็นั่นคือเราคลองสิ่งใดนั้นปัญญาแต่การเปรียบเทียบสมบูรณ์สมบัติระบบจะดี